ดังตี้เขาเล่ากั๋นต่อไป ศรัทธามั่นพระจอมไตร เพื่อมั่นใจ๋ทำความดี มาบึงกาฬมีสุขใจ๋ จะมั่นใจ๋ในพระธรรมมี เรื่องภพภูมินั้นมีจริงใช่ไหมนี่ ทำความดีอย่าได้ลืมเลือน โอละเนอ โอละเนอ ขอนอบน้อมปู๋จาสักการะองค์พุทธศาสนาปรีชาฉาน จอมเมธีเรืองเดชวิเศษญาณ ประกอบก๋านกรุณาประชากร ขอนอบน้อมพระธรรมตี้ดับรัสแสดงอรรถ โอวาทประกาศสอน อันเกื้อกูลฮักษาผู้อาทร บ่หื้อฮ้อนรนจิตวิสิทธิ์คุณ ขอนอบน้อมพระสงฆ์ทรงสิกขา จริยาร่ำเลิศประเสริฐสูน ฮักษาศาสตร์พุทธาเป๋นนาบุญ จ้วยก๊ำจุนนำพาประชาชน ด้วยเดชานุภาพพระไตรรัตน์ เป๋นดุจฉัตรศาสนาสถาผล ขอจุ่งละความชั่วทั่วทุกคน ประกอบตนเสริมสร้างแต่ตางดี ขอจุ่งมีใจ๋สงบประสบสุข นิราศทุกข์ปรีเปรมเกษมศรี ขอจุ่งเกิดความฮักสามัคคี ฉันน้องปี้ทั่วกั๋นนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และจริยธรรมและวัฒนธรรม FM ความถี่ 91.00 เมกะเฮิรตซ์ วิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำเอารายก๋านนี้ มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์หื้อท่านสาธุชน ผู้ฟังตี้อยู่ตางบ้านได้ยินได้ฟังกั๋นเป๋นประจ๋ำ ทุกๆ วัน ตั้งแต่วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ และก็วันพฤหัส เว้นวันศุกร์เนาะ เว้นวันศุกร์ ซึ่งก็เป๋นวันตี้อาจมีรายก๋านอื่นเข้ามาแทรก แต่ช่วงนี้ตั้งแต่วันตี้ 21 22 23 24 25 26 27 นี่นะ บ่ได้จัดรายก๋าน เพราะว่ามีแต่งานขาวดำ ไปเตสนาธรรม ตึงบ้านเฮา ตึงบ้านเปิ้นเนาะ ตะคืนนี้ก็ไปเตสนาธรรม ศพแม่ โยมแม่เสียงเซ็ง เสียงเซ็งเนาะ ปุ้น วัดศรีนวรัตน์ตุ้งเสี้ยว ก็ท่านมัคนายกปออาจ๋ารย์ได้นิมนต์มา ก็ไปเตสนาธรรม ปิ๊กมาพอ 10 โมงป๋ายอะ ญาติโยมตังหลาย กว่าจะได้หลับพักผ่อนจ๋ำวัดก็พวก 11 โมง เกือบเตี้ยงคืนเนาะ ต่อแต้ ต่อแต๊ ต๊อกแต๊ก ต่อแต้ไปเนี่ย ทำหั้นทำนี่ ก็ถือว่าเป๋นวิถีชีวิตตี้เฮาอยู่กับงานเหล่าเนี้ย บางอย่างก็กั๋วมันลุกขวาย ก็กั๋วมันบ่ม่วนนี่กะ ก็จ๋ำเป๋นต้องไป ไปอนุโมทนาสาธุการ ไปต๋ามตี้เปิ้นนิมนต์เนาะ นี่เฮาก็ไปต๋ามเวลาตี้ โอกาสจังหวะเวลาตี้เปิ้นได้นิมันตนาการ แฟนคลับเนาะ แฟนคลับ อันเนี้ยก็เป๋นภาระหน้าตี้ตี้พระเจ้าพระสงฆ์ตี้จะไปกั๋นตี้หั้นตี้นี่ ก็ไปผ่านมาเป๋นงาน เป๋นงานนี่แหละ ถือว่าเป๋นตี้น่าอนุโมทนา โยมแม่เปิ้นก็ฟัง อายุ 85 ปี๋ อายุ 85 ปี๋ ตะคืนนี้ลูกเต้าเหล่าหลานเปิ้นก็มานั่งโจทนากั๋น ก็ถือว่าได้ร่วมด้วยช่วยกั๋นนะ ไผ ผ่านไปด้วยดี เปิ้นก็ถวายก้าน้ำก้าไฟมานะ จ๋ำนวน 3,500 บาท ก็สาธุ สาธุ อนุโมทนาเน่อ เบื้องต้นนี้เฮาจะได้ปากั๋นไหว้พระสวดมนต์เหียก่อนเนาะ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุ คุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจารย์ ต่อไปก็โยขันแก้วห้าโกฏฐากเน่อ โย สันนิสินโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิจโย สัมโพธิมะกัญจิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อะตังคิโก อะริยะปะโต จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ปะนิยานิโก ตัง ปะนะมามิ พุทธัง อะตังคิโก อะริยะปะโต จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปะโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนีราชะเตสิตัง นะมามิ สังฆัง มุนีราชะสาวะกัง อัจจโย โน ภันเต อะจักขะมา ยะถาพะเล ยะถามูฬเห ยะถาอะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติระตะเนสุ อะตีเต วา ปัจจุปปันเน วา อะวิวา ยะทิวา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมะตัง วา อะการะวัง วา อะกาสิมหา ทิสวา ยะถาธัมมัง ปะฏิกะโร มา เตสะ โน ภันเต พุทธาทิระตะนะตะยัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหันตุ ขะมันตุ อะยะติง สังวะริสามา นะ ปุเนวัง ปะฏิกะริสามา อัจจโย โน พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาราปูจา ปูจาระเห ปูจายะโต พุทเธ ยะทิวา สาวะเก ปะปัญจะ สะมะติกันเต ติเน โสกะ ปะริเทเวเต ตาทิเส ปูจายะโต นิพพุเต อะกุโต ภะเยนะ สักกา ปุญญะสังฆาตุง อิเมตามาปิเกนะ จิมินา กิตุปะปุพพาราชา ปูจากะระวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ สัพพะมหาสายะวานุปัชชะโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ คะมามหาเส นิพพานะปัจจโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญุตะญาโณ ธัมโม โลกุตตะโร นะวะ โส สังโฆ มะคะปะระโถ จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน ติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถ ปารมีสัมปันโน เมตตาไมตรี กรุณามุทิตาอุเบกขา ปารมีสัมปันโน อิติปิโสภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา โสภะคะวา อิติปิ อะหังสุขิโตโหมิ อะหังอะเวโรโหมิ อะหังอะพยาปัชโฌโหมิ อะหังอะนีโฆโหมิ อะหังสุขีอัตตานังปะริหะรามิ ตัสสะสุทิสสา สัพเพสัตตา อะเวราโหนตุ อะพยาปัชฌาโหนตุ อะนีฆาโหนตุ สุขีอัตตานังปะริหะรันตุ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัตรแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผ้าแพรตังปืน ทานะปารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบบังหน้าไม้ และปืนไฟ อธิฏฐานปารมี ผันดาบไปทุกแห่ง แข็งแข็งแห่งแห่ง ปราบฝูงหมู่มาร ผีสางภัยเปรตทุกทวีปภพ ตี้พั้งไพร่หนี นางธรณี อัศจรรย์โสสะเหมือนฟัน อยู่ข้างๆ น้ำนาตี นองกว้างตอกกว้างแตก ตี้ฟองระนองระนอก ก๋ายเป๋นข้าวตอก ดอกไม้ถวายปู๋จา พระแก้วแก่นไท้สตัน พระผู้ตังเอย จุ่งมาไพร่โผดอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณี ออกมาฮีดมวยผมอยู่ตี้ธาตุจ๊างฮ้ายคาย ข้าจักงาสับดิน พ้นน้ำนาตีลงพัดพาย ขอจ๊างพายฮักตบเต้า พญามารฮ้องอ่าวอ่าว ปูนกั๋วกับยอมือคืนทูลหัว ใส่เกาผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้าผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนห่าก็บ่มีมาจากไกลใด ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆอินนัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสหับแม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระต๋นเมตตาภาวนาเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครองตังก้ำหน้าและก้ำหลังยังต๋นตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จีมแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ ยุ วัณโณ สุขัง พลัง เอาละ ศรัทธานาบุญทุกคนทุกท่านได้ยินได้ฟัง ก๋านสังวาสสวดนิยายพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นประจ๋ำทุกเมื่อค่ำยามแลง หื้อเฮาต้านตังหลายได้ยินได้ฟังแล้ว ก็นำไปเป๋นข้อพินิจพิจารณา เดินทางชีวิตโดยมีหลักยึด หลักประพฤติของเฮาเป๋นลำดับไป 84,000 พระธรรมขันธ์ รังสรรค์เลือกสรรเอาสิ่งตี้ดี ตี้เป๋นสาระ ตี้เป๋นมังคละ หื้อเฮาต้านตังหลายได้ฮู้ ได้เข้าใจ๋ จักบ่ได้เก้อเขินเวลาร่วมด้วยในสังคม เพราะฉะนั้น ค่ำแลงวันนี้ก็ถือว่าเป๋นค่ำแลงแห่งก๋านเดินทางชีวิต ก่อนจะเข้าสู่นิทรา วันนี้ก็ได้มีโอกาสไปงานบำเพ็ญกุศลศพ งานขาวดำตั้งแต่วันตี้ 21 เป๋นต้นมาเนาะ สวดเตสน์ สวดเตสน์ ตะคืนนี้ก็ไปเตสนาธรรมตี้งานศพคุณแม่ บ้านศรี วัดศรีนวรัตน์ ตำบลตุ้งเสี้ยว อำเภอสันป่าตอง เมตต๋าในนั้นท่านมัคคนายก นิมนต์ไปเตสนาธรรม ปิ๊กวัดก็เกือบ 4 ทุ่มเนาะ คืนก่อนนั้นก็ไปเตสนาธรรมงานบำเพ็ญกุศลศพคุณโยมพ่อประเภท ณวัน อายุ 70 ปี๋ ก็ตี้บ้านบ่อหิน ซึ่งก็ได้ถึงแก่กรรมลง วันพูกนี้ก็งานบำเพ็ญกุศลศพป้อของ สท. แดงเสียงเกี้ยวเนาะ บ้านมะกอก วันตี้ 30 ก็จะเดินทางไปตี้หอดูดาว หอดูดาวเนาะ บนดอยสุเทพ ในท่านเมตตา ในท่านพระมหาพิษณุ จารุธัมโม 9 โมงก็คงถึงปู๊นละเนาะ 9 โมงเปิ้นก็จะเริ่มพิธี อาตมาภาพก็เดินทางประมาณ 6 โมงเจ๊าเนาะ วันตี้ 30 วันพูกนี้ก็จะเดินทางไปวัดพระธาตุเจ้าสะหลีจอมตอง เพื่อไปสมัครอบรมพระวิปัสสนาจารย์ ซึ่งจะอบรมตั้งแต่วันตี้ 25 พฤษภา ไปจนกระทั่งถึงวันตี้ 10 กรกฎา สำหรับการถวายเทียนพรรษาปี๋ 67 นี่ก็จะไปวัดในเก้าจอมเนาะ เก้าจอมในอำเภอเวียงป่าเป้าเริ่มต้นเนาะ ตี้วัดพระธาตุจอมผ่อไปเรื่อยๆ ท่านผู้ใดใผผู้นึ่งจะไปกิ๋นไปตานตวย ก้ารถก็คงประมาณ 600 เนาะ 600 เก้าจอมนี่นะ คงจะประมาณ 600 นั่นแหละ ทั้งนี้ทั้งนั้นก็ถือว่าถ้าเฮาไปเองนี่ก็คงจะบ่ได้เนาะ ส่วนหลอดไฟนี่ก็วัดละเก้าชุดนะ น้ำมันเติมตะเกียงก็วัดละ ผ้าอาบน้ำฝนเนาะ ก็วัดละเก้าชุด อันนี้ชุดละ 109 บาทเนาะ สองอย่างนี่นะ 109 บาท แล้วก็ผ้าเทียนพรรษาก็มีอยู่เก้าเล่มเนาะ เอาจะเก้าเล่ม เล่มละประมาณ 1,299 บาทเนาะ 1,299 บาท หมายความว่าเตียนเล่มเดียวเนี่ย มันบ่ใจ้ว่าถูกๆ เนาะ หลอดไฟนี่ก็วัดละเก้าชุด ชุดละ 199 บาทเนี่ยนะ อันนี้ก็เป๋นกิจกรรมตี้เฮาทำมากั๋นทุกปี๋ ท่านจะไปกิ๋นไปตานตวยก็ได้นะ หาหมู่หาจุม 10 คนก็ได้รถ ถ้าหารถบ่ได้ก็ แต่ถ้าเอารถตังเพ ขอเป๋นรถตังวัดหมดก็จะดีเนาะ จะได้จัดรถไปฮับ เบอร์มีหัวหน้าสาย จะสายนึ่งคนนึ่งเนาะ อันนี้จะไปตี้วัดพระธาตุจอมผ่อเป๋นวัดแรก ปี้น้องตางเวียงป่าเป้าก็คงจะไปกี่ข้าวงายกั๋นหั้นเนาะ เริ่มกี่ข้าวงายกั๋นหั้น มีอะหยังก็เอามาสู่กั๋นได้เนาะ อันนี้ก็น้อมเอิ้นเจริญปอน อาหารแบบเรียบๆ ง่ายๆ แต่เป๋นอาหารเบาๆ เนาะ ต๋อนเจ๊านี่หื้อมันเบาๆ กี่ข้าวตอนหื้อมันหนักหน้อยนะ เป๋นก๋วยเตี๋ยวก็ได้เนาะ เป๋นก๋วยเตี๋ยว เป๋นขนมเส้นนี่ของงด เพราะว่าจะทำหื้อต๊องเสียเนาะ มันเป๋นของหมัก ญาติโยมตังหลาย ก๋วยเตี๋ยวกา ก๋วยจั๊บกายนะ ข้าวต้มนี่ก็คงจะบ่ค่อยรับประทานกั๋นเต้าใด ขอเป๋นก๋วยเตี๋ยวกับก๋วยจั๊บเนาะ อันนี้ก็จะได้เอาไปเลี้ยงกั๋นตี้วัดพระธาตุจอมผ่อ เป๋นจุดแรก อันนี้ก็น้อมเอิ้นเจริญปอนเนาะ ใผจะไปกิ๋นไปตานตวย แล้วก็วันตี้ 6 กรกฎา ใผจะบรรพชาอุปสมบท ต้องก๋านเณร 29 ต๋น เลยวันพระราชสมภพในหลวงเหียน้อยนึ่ง เพราะในหลวงเปิ้นเกิดวันตี้ 28 เฮาก็จะเอา 29 ต๋น บวชเฉลิมพระเกียรตินี่นะ โดยในนามของหน่วยอบรมประชาชนประจำตำบลมะกอก อันนี้ก็ตุ๊เจ้านี่ต๋น 3,000 ญาติโยมตังหลาย ต้องก๋าน 29 ต๋น 29 ท่านเนาะ ใผจะเป๋นเจ้าภาพก็น้อมเอิ้นเจริญปอนได้ เพราะปี๋นี้อาตมาภาพถือว่าเป๋นอุปัชฌาย์ตวย ก็จะบวชกั๋นตี้วัดจ๊างก๊ำเนี่ย บวชวันตี้ 6 ต๋อนเจ๊าเนาะ เริ่มตั้งแต่ 6 โมงเจ๊า เป๊กเจ๊าๆ เลย หื้อมันเรียบร้อย ก่อนเตี้ยงหื้อเป๊กแล้วเนาะ อันนี้ใผมีลูกมีหลาน มีคนตี้เกษียณอายุกา จบก๋านฮ่ำก๋านเฮียนมาแล้วกาเนาะ อยู่ว่างยังบ่ได้ไปเยียะก๋านเตื้อกาเนี่ย แต่ถ้าบวชนี่ก็ต้องอยู่ 15 วันเนาะ 9 วัน 9 วัน บวชวันตี้ 6 กรกฎา ลาสิกขาวันตี้ 14 กรกฎาเนาะ อันนี้ก็น้อมเอิ้นเจริญปอนได้ เณรก็เหมือนกั๋น 9 วัน 9 คืนเนาะ อยู่ตี้วัดจ๊างก๊ำเนี่ย ตุ๊เจ้าเก้าต๋น ตุ๊เจ้า 29 ต๋น เณร 29 ต๋นเนี่ย อันนี้จะอุปสมบทตี้วัดจ๊างก๊ำ เป๋นเจ้าภาพเป๊กตุ๊เจ้าต๋นละ 3,000 ตึงก้าบวช ตึงก้ากิ๋นอยู่ในนี้หมดอะนะ ต๋นละ 3,000 แล้วก็เณรนี่ต๋น 1,700 ตึงก้าเครื่องบวช ตึงก้า จิปาถะ ถ้าใผบ่เจื้อนี่ก็ต้องลองจัดผ่อลอ แต่ถ้าโดยทั่วๆ ไปเนี่ย ปกติตี้ผ่านมาเนี่ย ถ้าใผจะบรรพชาอุปสมบท แต่ก่อนนี่ต๋นละ 10,000 เนาะ อาตมาภาพยังบ่ได้เป๋นอุปัชฌาย์เตื้อ บ่าเดี่ยวนี้ก็ลดเหลือ 7,000 เนาะ 7,000 นี่อยู่ในนี่หมดนะ เอาสวยมาซาวสวย ต้องทำเอกสารยื่นเอกสารหื้อเรียบร้อย มาบรรพชาอุปสมบทนะ ตี้วัดจ๊างก๊ำได้พัทธสีมา โดยอาตมาภาพเป๋นผู้จัดเอง อันนี้แจ้งหื้อต้านตังหลายได้ร่วม เฮาเป๋นคนไทยเนาะ เฮามีหยังเยียะได้พ่องก็เยียะไป จะไปว่า เออ แปง สตางค์ 3,000 นี่ไปเป๊กตุ๊เจ้าบ่จะหาได้นะ นึ่ง วัดต้องพร้อม สถานตี้ต้องพร้อม คนบวชก็ต้องพร้อม มีศรัทธาตวยนะ เฮาตั้งใจ๋จะอุปถัมภ์เนี่ย เอาลูกเปิ้น เอาลูกแม่ญิงเป๊กก็บ่ได้ บวชก็บ่ได้ ต้องเอาลูกป้อจาย ลูกบ่าว หลานบ่าวเนาะ มาบรรพชา เพราะฉะนั้นสำนักวัดจ๊างก๊ำก็จะทำเต้าตี้มีภูมิปัญญา หรือความรับผิดชอบตี้จะกระทำบำเพ็ญหื้อเป๋นไป วันตี้ 29 เนาะ เออ วันตี้ 6 กรกฎา เป๋นวันอาทิตย์กะ อันนี้ก็จะลาสิกขา 14 กรกฎา อันนี้ก็9 วัน 9 คืน ถวายเป๋นพระราชกุศล ในหลวงเปิ้นเกิดวันตี้ 28 กรกฎา ทรงพระประสูติเนาะ วันตี้ 28 กรกฎา เฮาก็จะเป๊กตุ๊เจ้า 29 ต๋น เณรก็ 29 ต๋นเนาะ โดยอาตมาภาพทำหน้าตี้เป๋นพระอุปัชฌาย์ ณ พัทธสีมา วัดจ๊างก๊ำเฮาเนี่ย ก็ได้มีครูบาอาจ๋ารย์มา ฮ้องเข้าเอาขวัญกั๋นต๋ามธรรมเนียมประเพณีนะ เป๊กตั้งแต่6 โมงเจ๊าเลย เอาเจ๊าก็แล้วเจ๊าเนาะ เพราะว่าถ้าเจ้าพระสงฆ์ตี้เปิ้นมาเป๋นสงฆ์พิธีก็จะมาต๋ามนี้ อาหารก๋านกิ๋นก็ได้เต้าตี้เฮาอยู่กั๋นได้ มันบ่มีหยังละ แก่ก็ก๋วยเตี๋ยวเป๋นพื้นน่ะ เพลก็บ่ได้เลี้ยงเพลหรอก อาจจะกาบเกี่ยวกับเพลเนาะ ก๋วยเตี๋ยว ก๋วยจั๊บไปก่อนแหละ ส่วนวันไปตานเตียนปี๋ 67 นี่ก็วันตี้ ก่อนเข้าพรรษานึ่งอาทิตย์นะ เริ่มตี้วัดพระธาตุจอมพอ พระธาตุจอมแว่ พระธาตุจอมจั๋น จอมจ้อเนาะ จอมจ้อ จอมกิตติ จอมศักดิ์เนี่ย จอมตองเนี่ยก็มีนะ เก้าจอมเนี่ย ซึ่งจะเดินทางก้ารถคนละ600 บาท วันตี้นั้นก็เดี๋ยวจะแจ้งนำกำเนาะ ต้านมีกลุ่มมีคณะก็รถนึ่งคันก็นึ่งตู้เนาะ รถนึ่งคันก็นึ่งตู้ เอาสวยไปเก้าสวย ซองใส่สตางค์ไปเก้าซองเนาะ เต้าใดก็แล้วแต่ ตั้งแต่1 บาทยัน1 ล้านนะ หื้อตี้สบายใจ๋ เฮาบ่เกย เฮาหยัง มีหยังก็เอาไปสู่ไปกิ๋นกั๋น ห่อขนมข้าวต้มไปก็ได้ ฉันห่อข้าวต้มถั่วดิน ฉันห่อขนมจ๊อกเนี่ย สมมุติว่าเฮาจะเอาใส่ไปใส่วัดเก้าวัด วัดละเก้าแก่นนี่นะ ก็ห่อไปเนาะ ข้าวมันปิ้งก็ได้ ข้าวต้มกะทิก็ได้นะ เอาไปแจกไปเผื่อไปเหลือ เอาไปเจือไปจุนไปอุดไปหนุนกั๋น ม่วนงันญาติโยมตังหลาย อันนี้เป๋นรายละเอียดตี้อู้กั๋นไปเรื่อยๆ ตี้อาตมาภาพก็ทำกั๋นมากู้ปี๋ ระหว่างวันตี้ 25 กรกฎา 25 พฤษภา เถิง 10 กรกฎาเนี่ย อาตมาภาพก็คงจะบ่ได้อยู่ตี้วัด เพราะว่าจะไปอบรมพระวิปัสสนาจารย์ตี้วัดพระธาตุเจ้าสะหลีจอมตอง นี่จ๋ำนวน45 วัน พอไปอบรมอุปัชฌาย์ก็ไปอบรมมาละ เป๋นพระจริยานิเทศเปิ้นก็ตั้งละ เป๋นพระอุปัชฌาย์ก็ผ่านไปละ แล้วก็จะต้องเป๋นพระวิปัสสนา และแถมอย่างนึ่งก็เป๋นพระปาฏิโมกข์แถม นะ ก๋างพรรษานี่ก็ถือว่า เป๋นภาระหน้าตี้ตี้จะรับผิดชอบงานพระศาสนา ใผก็บ่ได้บังคับญาติโยมตังหลาย เฮามีใจ๋ศรัทธา อย่างอาตมาภาพไปอบรมพระอุปัชฌาย์ก็เหมือนกั๋น บ่ได้มีใผบังคับ เสนอเรื่องไปตางเจ้าคณะตำบล ผ่านไปตางเจ้าคณะอำเภอ ผ่านไปตางเจ้าคณะจังหวัด ผ่านไปตางเจ้าคณะภาค เจ้าคณะภาคก็ส่งไปตาง สภามหาคณิสสร เปิ้นก็พิจารณา ปรากฏว่าเป๋นประธานหน่วยอบรมประชาชนต๋นเดียวนะ ต๋นเดียวใน 57 ปี๋ตี้เปิ้นอบรมกั๋นมานี่นะ นอกนั้นบ่มี เปิ้นจะเป๋นรองเจ้าคณะต๋ำบล เจ้าคณะต๋ำบล รองเจ้าคณะอำเภอ เจ้าคณะอำเภอ รองเจ้าคณะจังหวัด เจ้าคณะจังหวัด สุดเถิงเจ้าคณะภาค รองเจ้าคณะภาค ตี้ปรึกษาเจ้าคณะภาคเป๋นส่วนใหญ่ แต่เฮาถือว่าระดับรากหญ้า แต่เฮามีศรัทธา เปล่งวาจาเถิงก๋านบรรพชาว่า อุกาสะ วันทามิ ภันเต อุกาสะ การุญญัง กัตวา นะ ปัพพะชัง เทถะเม ภันเต อะหัง ภันเต ปัพพะชัง ยาจามิ เนี่ย จ๋นกระทั่งไปจ๋นเถิง ผ่อบรรพชาเสร็จเรียบร้อย พระอุปัชฌาย์ก็หื้อโอวาทนาค อุปัชฌาย์หื้อโอวาทนาคเรียบร้อยก็ขอศีลไปห่มผ้า เธอได้น้อมนำมาซึ่งผ้ากาสาวพัสตร์ สอนกรรมฐาน สอนคุณของพระพุทธเจ้า หื้อนาค หื้อผู้อุปสัมปทาเปกเนี่ย ได้เข้าใจ๋เถิงคุณพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ ไตรสรณะสามประก๋านเนี่ย หื้อฮู้เนื้อ ฮู้รู้เข้าใจ๋เรื่องพระธรรม พระธรรมก็ 84,000 พระธรรมขันธ์ เฮาก็ย่นย่อเป๋นปริยัติธรรม ปฏิบัติธรรมเนาะ ปฏิเวทธรรม สมมุติสงฆ์ อริยสงฆ์เนาะ อันนี้คือพระรัตนตรัย รวมแล้ว เฮาจะกึ๊ดก๋านอันใด เฮาก็เถิงพระพุทธเจ้าว่า พุทธัง สรณัง คัจฉามิ ข้าพเจ้าขอเถิงซึ่งพระพุทธเจ้า ธัมมัง สรณัง คัจฉามิ เถิงพระธรรม สังฆัง สรณัง คัจฉามิ ก็เถิงพระสงฆ์เป๋นสรณะ เป๋นต้น อันนี้คือว่าพระรัตนตรัย เสร็จแล้วก็สอนกรรมฐาน กรรมฐานนั้นเป๋นก๋านงานแห่งจิตแห่งใจ๋ หื้อฮู้ว่าผมขนเล็บฟันหนังเนาะ ผมขนเล็บฟันหนังเนี่ย ผมอยู่บนหัว ขนก็บนแขน หน้าแข้ง หน้าแข้งตี้ลับตี้แจ้งเนาะ ผมขน เล็บ เล็บเท้า เล็บมือนะ ฟันคือเขี้ยวนะ เขี้ยวงาเฮาเนี่ยนะ เขี้ยว หนังก็ห่อหุ้มสรีระร่างสังขารเฮาเนี่ย ว่ามันบ่หื้ออุจจาดอนาถา ถ้ามันมีหนัง เปิ้นฮ้องว่าหนังกำพร้า ถ้าถลอกปอกเปิกนี่ก็ โอ้ นักแก่ แข้งปิ้นขาปิ้น แข้งแป่ขาแป่ นี่ก็ไปแถมเรื่องนึ่ง อันนี้เปิ้นฮ้องว่าสอนกรรมฐาน เฮาผ่อเป๋นบ่งามก็เป๋นกรรมฐาน เฮาผ่องามก็เป๋นกรรมฐานเนี่ย สำหรับเบื้องต้นของผู้ตี้จะอบรมพระอุปัชฌาย์ ครูบาอาจ๋ารย์ต้านเจ้าตี้ฟังรายก๋านนี้ มีใค่ได้หนังสือ เก้าขอถวายกำแนะนำโตย ต้านต้องได้ด้วยตั๋วของต้านเอง อ่านตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น จะ จะ แจ้ง แจ้ง หื้อมันแจ่มชัด ถนัดถนี่เลย ขอสอนนาคก็ขอหื้อสอนด้วยตั๋วเอง เหมือนเฮาแต่งกระทู้อะ นะ บัดนี้จะได้บรรยายขยายกระทู้พุทธภาษิต ธรรมภาษิตกา ตี้ได้ลิขิตไว้ในเบื้องต้น พอเป๋นแนวตางแห่งก๋านศึกษา และประพฤติปฏิบัติเป๋นลำดับต่อไปอะ เฮายังแต่งได้ เรียงความเฮาก็ยังแต่งได้ จะไปนับได้นับท่อง ท่องเดี๋ยวลืม ต้านเจ้าคุณพระพรหมโมลีเปิ้นก็ตึงบอกว่า โอ้ บ่ได้อะ ถ้าท่องนี่ละลืมเนี่ย เดี๋ยวเปิ้นฮ้องว่า เดี๋ยวอัน ตกสะเกิดอะ สะดุ้งตึ้งๆ ตั้งๆ ลืมหมด เพราะเฮาท่องเนาะ เนี่ย ถ้าเฮาได้ด้วย อ่านเม็ดความรู้ ฉุกคิดความรู้ อันนี้ก็แล้วแต่ดุลพินิจของใผเนาะ อันนี้ถือว่าเฮาต้องสอนด้วยความเข้าใจ๋ ธาตุสี่ ดิน น้ำ ลม ไฟ อะ เปิ้นฮ้องว่าตาจะปัญจกกรรมฐาน มูลกรรมฐาน สอนกรรมฐานเรียบร้อยก็ไปห่มผ้า ห่มผ้าก็ปิ๊กเข้ามาก็ขอศีล ขอศีลเรียบร้อยก็ขอเข้ามาขอนิสัย อาชาตะเค ทานิ เถโร ไมหัง ภาโร อะหัมปิ เถระสา ภาโร อุปัชฌาโย เม ภันเต โหหิ เนี่ย มาขอ แล้วอุปัชฌาย์เปิ้นก็จะหื้อโอวาท เธอได้มาขอนิสัย ขออยู่ด้วย ขอให้เราเป็นพระอุปัชฌาย์ หยังก็ว่าไปเต๊อะ ตี้เฮาจะได้ทำหน้าตี้ เบื้องต้นแห่งการบรรพชาอุปสมบท สงฆ์จะได้ยกจัวเธอขึ้นเป็นพระภิกษุในพระพุทธศาสนา แต่ชื่อของเธอเป็นภาษาไทยดีอยู่แล้ว พระสงฆ์จะได้ยกจัวเธอขึ้นเป็นภิกษุให้สมกับการสวดเป็นภาษาบาลี เวลาพระกรรมวะ และชื่อของเธอเป็นภาษาไทยดีอยู่แล้ว จะเปลี่ยน ปรับเปลี่ยนให้เป็นภาษาบาลีว่า คุณกอ คุณขอ คุณคอ หยังก็ว่าไปละ อุปัชฌาย์มีชื่อว่าอันนั้นอันนี้ แบบนั้นแบบนี้ก็ว่าไป เวลาพระกรรมวาจาจารย์และอนุสาวนาจารย์สวดถามชื่อว่า กินนาโมสิ เธอชื่ออะไร โกนามะเต อุปัชฌาโย ใครเป็นอุปัชฌาย์ของเธอ เธอก็ตอบได้ไปต๋ามนั้น ขอศีล ขอนิสัย ต่อไปก็เปิ้นก็จะบอกอัฐบริขารเนาะ เบื้องต้นจะบอกอัฐบริขารให้ทูลแล้วว่า นี้บาตรสำหรับเลี้ยงชีพ นี้สังฆาติผ้าทาบชั้นนอก นี้อุตตราสังโฆผ้าจีวร นี้อันตรวาสกผ้าสบงนุ่งเนี่ย แล้วก็บอกเปิ้น ปัทมังอุปจังกาอาเปตะโพ อุปจังกาอาเปตวา ปัตตะจีวรังอจิกิตพันติ อิทังอุปสัมปทายะ อาปะปุริมะกิจจัง ภะคะวะตา วุตตัง ตันดานิมะยาเต อุปัชฌาเยนะ สัตตาติกัจเจนะ อนุกัตตะภา โหติ นะ นี่ก็ว่าไป อายันเตปัตโต นี้บาตร อายังสังฆาติ อายังอุตตราสังโฆ ว่าไปเรียบร้อย ต่อไปก็จะได้ไปขอนิสัยเรียบร้อย ก็จะได้เข้าไปโบสถ์ขอบวชละ เนี่ย อันนี้เป๋นลำดับของพระเจ้าพระสงฆ์ ใผเป๋นอุปัชฌาย์ก็จะต้องอย่างอี้เหมือนกั๋นหมด แต่ก่อนนี้เปิ้นมีอุกะเอสาหังตวยนะ ไปจ๋นกระทั่งเถิงบอกสัก บอกพระเดียงสงฆ์ อิธานิโข ภันเต อะยัญจะ ปัญญาภรโณ อะยัญจะ อินทนันโท อะยัญจะ วรธัมโม อะยัสมะ อะยัญจะ วรธัมโม มะมะ อุปสัมปทา เปโข อุปสัมปทัง อากังขมาโน สังฆัง ยาจันติ อะหัง สัพพะมิมัง สังฆัง อาเจสามิ สาธุ ภันเต สัพโพยัง อิมัญจะ ปัญญาภรณัง อิมัญจะ อินทนันทัง อิมัญจะ วรธัมมัง อันตรายิเก ธัมเม ปูจิตวา ตถาปตะกะระตัง ยัตวา ยะติ จตุเถนะ กัมเมนะ กุเปนะ ฐานะเรเหนะ อุปสัมภาเตมาติกัมมัสสานิทัง กะโรตุ ตุ๊เจ้าตังหมดก็สาธุนะ ต่อไปก็สวดถามนอกถามใน ถามเธอเป๋นกุณสุนนาสิ ท่านนั้นท่านนี้ อัน จงฟังอันนั้นอันนี้ก็ว่าไป ถ้าเรียบร้อยก็ถามในแถมรอบนึ่ง อันตรายิเก ธัมเม ปูชยัง มีก็ว่าอย่างอี้ บ่มีก็ว่าอย่างอี้อะ เสร็จแล้วก็สวดญัตติ ญัตติเสร็จเรียบร้อยก็ปุ้นไปบอกอันอนุสาสน์ ถ้าว่าสมเด็จพระผู้มีพระภาคเจ้าทรงอนุญาตไว้ เมื่อเสร็จกิจการอุปสมบทแล้วก็บอกอนุสาสน์ อนุสาสน์ก็คือข้อตี้ว่ากล่าวเป๋นแปดข้อ ควรทำสี่ ไม่ควรทำสี่ ควรทำอะไร บิณฑบาต ฉันยา อยู่โคนต้นไม้ บิณฑบาต ใช้ผ้าบังสุกุล อยู่โคนต้นไม้ ฉันยาดองเนี่ย อันนี้คือกิจที่ควรทำ กิจที่ไม่ควรทำ และไม่ควรคิดจะทำ ก็คือเสพเมถุนธรรม ลักทรัพย์ ฆ่าสัตว์ อวดคุณพิเศษที่ไม่มีในตน เสร็จเรียบร้อยก็บอกเป๋นภาษาบาลีว่า ตาวะเทวะฉายา เมตตาภา อุตูปมานัง อาจิกิตาภัง ทิวะสภาโค อาจิกิตาโพ จัตตาโร นิสยา อาจิกิตาภา จัตตาริจะ อาการณียานิ กิตาภานิธิ อิทัง อุปสัมปทายะ ปัจฉิมากิจจัง ภะคะวะตา วุตตัง ตันดานิมะยาเต อุปัชฌาเยนะ สัตตาติกัจเจนะ อนุกาตะภัง โหติ บิณฑิยาโร ข้อตี้นึ่ง ปังสกูระจีวรัง ข้อตี้สองเนาะ รุกขมูระสาม ปูติมุตตะเภสัชชัง ข้อสี่ ต่อไปก็เปิ้นฮ้องว่า อุปสัมปันเนนะ ภิกขุนา เมถุโน เสพเมถุนห้ามนะ ข้อห้ามสี่ อุปสัมปันเนนะ ภิกขุนา อทินนัง ลักทรัพย์ อุปสัมปันเนนะ สัญจิจะ ลักฆ่าสัตว์ อุปสัมปันเนนะ ภิกขุโน อุตริมนุสสตโม อุตริ อวดอุตริ ไม่ควรทำเนี่ย เปิ้นเป่าทำกั๋นเนี่ย ถ้าใผจ๋ำได้สบาย ไม่ต้องเกรงกลัว กลัวตัวเองว่าจะทำได้แค่ไหนแค่นั้นเอง ถ้าท่านทำได้ท่องเข้ากระดูกดำนะ โอ้ สบาย เก้ากับผมอาตมาภาพได้ทำมาแล้ว ก็ผ่านไปด้วยดี ปรากฏว่าบ่มีติด บ่มีขัดอย่างสักอย่าง ก็ผ่านไปด้วยความเรียบร้อย สมเป๋นอุปัชฌาย์ อุปัชฌาย์ก็เป๋นพระภิกษุผู้ได้รับอาราธนาให้มาทำหน้าที่เป๋นประธานในการบรรพชาอุปสมบท ดูความเรียบร้อย ให้การอุปสมบทครั้งนั้นผ่านไปด้วยดี และถูกต้องตามกฎมหาเถรสมาคม ว่าด้วยกฎแห่งการประพฤติปฏิบัติจริยา หื้อเรียบร้อยไปด้วยดีเป๋นต้น อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย วันนี้อู้นานาสาระสบายสบาย เพราะเป๋นวันอาทิตย์ เป๋นวันคล้ายวันพระราชสมภพในหลวงรัชกาลตี้ 10 พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว สังฆมณฑล พระสงฆ์ทั่วสังฆมณฑล ต่างคู่ต่าง แต่ละต๋นก็ได้สังวาสสวดสาธยายพุทธคุณธรรมคุณ จ๋ำเริญพระพุทธมนต์เรียบร้อยไปด้วยดี ค่ำคืนวันนี้ รายการเสียงธรรมก่อนหลับต๋า ก็คงสมสมัยได้เวลา ก่อนนำรายการจากท่านไปก็จะไปลืมเน่อ วันตี้ 4 ตี้ 5 อาตมาภาพจะไปจัดกิจกรรมงานบวชภาคสามเณรภาคฤดูร้อน ณ วัดห้วยเกี๋ยง ตำบลแม่วิน อำเภอแม่วาง ซึ่งท่านอาจารย์ทรงวุฒิเป๋น เปิ้นฮ้องว่าเป๋นกัลยาณมิตรร่วมพระศาสนาเดียวกั๋น จะได้ขอเมตต๋าไปเป๋นพระอุปัชฌาย์ นิมนต์ไปเป๋นพระอุปัชฌาย์ ก็จ๋ำเป๋นจะต้องเดินทางไปวันตี้ 4 เนาะ วันตี้ 4 ต๋อนเจ๊ามืดก็จะเดินทางไปอำเภอแม่แตง วันเกิดพ่อครูอ้วน นิพนธ์ ยุคุณธรเนาะ ตี้บ้านเป้าแม่แตง อันนี้ก็ถือว่าเป๋นผู้ตี้อายุ 72 เนาะ อาตมาภาพก็จะเดินทางปิ๊กมาขึ้นบนดอย นำขันผูกมือไปฮ้องเข้าเอาขวัญเณร วันตี้ 6 วันตี้ 5 เมื่อเจ๊าก็บรรพชาอุปสมบท สำเร็จเสร็จสิ้นไปด้วยดี ต๋ามหน้าตี้ตี้จะพึงกระทำหื้อเป๋นไป ใผจะเป๋นเจ้าภาพบวชเป๊ก บรรพชาเณรต๋นละ 1,700 บาท ตึงเครื่องบวช ตึงอาหารเนาะ เปิ้นก็จะบวชประมาณ 15 วัน 15 คืน อาตมาภาพก็เอาข้าวสาร เครื่องปรุงอาหาร เปิ้นฮ้องว่าข้าวสารอาหารแห้ง กะปิ น้ำป๋า ป๋าเก็มเนาะ ขึ้นไปเลี้ยงเปิ้น พอเฮาจะได้อยู่วันสองวัน เฮาก็จะเดินทางปิ๊ก อันเนี้ยม่วนในงานกิจกรรม เพราะเฮาบ่อยู่ว่าง เฮาบ่ห่างผู้ใหญ่ เฮาบ่ละภาระหน้าตี้ ทำหน้าตี้ ทำต๋ามหน้าตี้ ทำแล้วม่วนอกม่วนใจ๋ในหน้าตี้ บ่ก้าวก่ายหน้าตี้ วิถีชีวิตเฮาก็จะราบรื่นไปด้วยดี เพราะฉะนั้นค่ำคืนวันนี้ อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท อู้เอิ้นเจริญปอนธรรมะ สาระอรรถะตังหลายมาอู้มาเอิ้นประเจิญปอน ข่าวสารงานบุญหื้อต้านตังหลายฟังแล้ว กึ๊ดจะได้ใฝ่ใจ๋เถิง แป๋งใจ๋เติง ใค่ติดต่อภาระอันใดก็โทรศัพท์ตี้ 061 547 6539 061 547 6539 จะบวชพระบวชเณร ถ้าตางอี่แม่ก็มีหลาย ต้านมหาเหย อี่แม่ก็จะฮ่วมทำบุญสัก 100 อะ 109 บาทเนาะ ตุ๊เจ้า สามเณรต๋นละ 1,700 อะ ต้านก็บวกไปเนาะ 1,700 บาท 15 ต๋นเนาะ ตึงเครื่องบวช ตึงอาหารน่ะ อยู่ในหั้นหมดอะ ต้านก็บวกลบคูณหารเอาเอง ก็จะได้เป๋นเม็ดเงิน เป๋นเม็ด เป๋นตั๋วเลขออกมา ต้านตังหลายใค่ได้ใบอนุโมทนา ก็แจ้งความประสงค์ได้ หรือจะทำบุญตางพร้อมเพย์ก็ได้ 061 นี่แหละ 547 6539 061 547 6539 กิจกรรมอันใดถ้าทำแล้วม่วน อันนั้นบุญนักบุญสัก บุญนักบุญสัก บุญใหญ่ บุญแผ่ไพศาลกับตั๋วต๋น จะผายแผ่เถิงป้อเถิงแม่ เถิงปี้เถิงน้อง เปื้อนพ้องสหาย เจ็ดเจ้นตระกูลเป๋นเก๊า เก้าเจ้นตระกูลเป๋นแดน แสนเจ้นตระกูลเป๋นขนาด เฮาตังหลายได้กระทำแล้วก็ขอหื้อเป๋นภาระนาบุญ เป๋นบุญเป๋นบารมีกับตั๋วกับต๋น เฮาต้านตังหลายเป๋นลำดับไปเน่อ ท้ายตี้สุดนี้ ขอนำรายก๋านจากต้านไปก่อน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา แม่ศรีทร แม่ฮอมอย่างฮู้มา 500 อะ เจ้า ผ้าไตร 500 เจ้า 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 สาธุ สาธุ เจ้า เอาละ จ้วยกั๋นไปเต๊อะแม่เหย มีน้อยก็ฮอมน้อย มี 100 ก็ฮอมเหียซิ่ม มีซิ่มก็ฮอมเหียบ้าน ก็ยังดี แต่ขอหื้อมันบริสุทธิ์เต๊อะ สุทธิอสุทธิปัจจตัง ความบริสุทธิ์ไม่บริสุทธิ์เป๋นของเฉพาะต๋นเนาะ เจริญปอน ฮัลโหล จากไหนเอ่ย ดอยสะเก็ดเนาะ ฟังรายก๋านประจ๋ำ เข้าใจ๋ดี เจ้า มีโอกาสหมด ได้เลย อันฮอมพร้อมเพย์ก็ได้นะ 0615476539 อะนะ เจ้า เจ้า เอาตี้สบายใจ๋เน่อ เจ้า เจ้า สาธุ สาธุ เจ้า เอาละ จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พลัง ขอเจริญพร ได้พบอรหันตา